대학교 때부터 진짜 친했던 5명이 있음. 1학년 때 OT 가서 같은 조였고 그 후로 쭉 친구였음. 친구 중 한 명이 지난 토요일 처음으로 결혼했음. 친한 친구 결혼이고 다들 축하해주고 싶어서 친구한테 먼저 허락받고 돈 모아서 최신형 냉장고 선물함. 출혈 좀 있었지만 좋은 날이니까 큰 마음 먹고 선물했던 거임. 토요일 날 다들 예쁘게 꾸미고 가서 축하도 하고 사진도 찍고 옴. 오늘 단톡방에 근데 그 결혼한 친구가 서운하다고 함. 이유는 우리가 축의금을 안 했다고. 친한 친구인데 자기만 친하다 생각했던 거냐고 서운하다고 함. 결혼 선물을 했는데 축의금도 따로 해야 하는 건가요? 아직 젊어서 주변에 결혼한 사람이 없어 잘 모르겠는데 저희가 잘못한 건가요?